श्री श्री लेशमेहपात्रमभीभक्त्यादिगुणान्नवम् वन्दे रम्यजामातरं मुनिं लक्ष्मीनाथसमारम्भां नाशयामुरं क्षमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्परां योनित्यमच्युतपदां विजयिद्वरुक्मव्यामोहतस्तु नितराणतृढाय मे मे अस्मद्गुरोर्भगवतोश्च दीयैकसिन्धोः रामानुजश्च चरणौ चरणं प्रपद्ये माता पिता युवतये स्मरया विभूतिः सर्वं देवर्यमेन वदन्भयानाम् आद्यस्य नः कुलपतेर्वकुलाभिरामं श्रीमत्कबन्धिगणं प्रणमामि मूर्छा भूतं चरस्य महदात्मयपट्टनाथ श्रीभक्तिसारकुलशेखरयुगिवाहान् मत्तान्द्रिरेणु परकालयतीन्द्रमिश्रान् श्रीमत्पराङ्कुजबलिं पठतोऽस्मिनित्यम् यतीन्द्रकृतभाष्यार्थाय व्याख्यानेन दर्शिताः वरं सुदर्शिनार्यन्तं वन्दे कुरकुलाधिपम् वरदं विरदाद्रीशं श्रीनिधिं करुणानिधिं शरण्यं चरणं व्यामित्पणतात्ति हरं हरिं बहिरन्तस्तमच्छेदज्योतिर्वन्दे सुदर्शनं येनाव्याहतसङ्कल्पं वस्तुलक्ष्मीधरं मिलुः सम्यन्यायकलापेन महता भारतेन च उपब्रह्मितवेदाय नमो व्यासाय विष्णवे तस्मै रामानुजार्याय नमः परमयोगे यक्षुचित्पुलिसूत्राणामन्तर्ज्वरविशीषवत् वन्देऽहं वरदार्यन्तं वत्स्वामिजनभूषणं भाष्यामृतप्रदानाद्यः सञ्जीवयति मामपि प्रपद्ये प्रणवाकारं भाष्यं बन्धविवापरं परस्य ब्रह्मणो यत्र शेषित्वं कृतमीक्ष्यते ्रीमतं ध्यातं हृदं विजे लक्ष्मीधरं प्रपद्येऽहं दुष्टं श्रीरङ्गधामणे प्रमाणं च प्रमेयं च प्रमातारस्तु सात्विकाः जयन्तु क्षमिता विष्टाः सह सर्वत्र सर्वदा अविस्तृतास्तु गम्भीरा रामानुजमुनेर्गिरः दर्शयन्तु प्रसादेन त्वं भावमुखिलं दृढं श्रीरङ्गे चाज्ञियानर्थव्याकसौज्ञं सुदर्शनम् वाचाविजयिनः पुत्रं भाष्यपत्रकीर्यतु तत्त्वयुक्तैश्च योगितः सौकर्याय भूत्सूनां शङ्करैः प्रकाश्यते प्रकृतिरं वेत्ति भाष्यार्थं आढ्यैः काकणकैवेषानोपेक्ष्या भाष्यमित्तमैः भाष्यन्त्यजन्मतिमतिर्व्याख्यानवाचां तथा गाम्भीर्या धनमस्तिजन्मतिमतिर्दूरे जनस्तद्विराम् प्रष्टव्यः कहरीश्वरः सहिदन प्रत्यक्षरूपो दृशाम् तद्भाष्यं कृतभाष्यपुच्छतः हरिः सम्यक् प्रसीदन्तुरः बाहूलान्वयसम्भवं बुधमणिं श्रीरङ्गपूरे स्मृतं श्रीश्रीवाग्मदनाद्यद्वन्द्वसेवारतं श्रीरामानुजदेशिकेन्द्रकरुणालब्धप्रमोदोज्ञयं श्रीमन्तं शरगोपदेशिकमहो सेवे कृपां भोनिधिम् कन्याभरणि सिञ्जातं बाधूलकुलभूषणम् श्रीरङ्गार्यगुरोस्पुत्रं शरगोपमहं भजे अस्मत् गुरुभ्यो नमः अचिरभुवनजन्मस्तेमभृङ्गादिलीले विरतविवदभूतव्रातरक्षैकदीक्षे सुदीप्ते ब्रह्मणि श्रीनिवासे भवतुमपरस्मिन् सेमुषीभक्तिरूपात् साराशल्यमचस्थानुपनिषद्दुग्धाग्निमध्योद्भृतान् संसारार्तिनिलीपनव्यपकटप्राणात्मसञ्जीवनीम् पूर्वाचार्यसुरक्षितां बहुमतिव्याघातदूरस्थिताम् आनीतान्तुबीजाक्षरैः सुवनतो भौमाः पिबन्तन्महम् अस्मद्गुरुभ्यो नमः विजयतां रामानुजदिवाकरः जय श्रीमन्नरे भगवत बंधुराय भगवत भागवत आचार्य परिपूर्ण कटाक्ष श्री भाष्य मूडव अध्याय मूडव पादंलो पदिहेरु अधिकरणालु सुसंपन्नं चेसुकुन्नां ईनाडु पदहारव अधिकरणं कामाद्य अधिकरणं అని మనం ఇప్పుడే అనుకున్నాం. ఈ కామాధికరణాన్ని
ఈరోజు అనుసంధానం చేసుకునే భాగ్యం ఆచార్య ప్రకాశంతో మనకు కలిగింది. శ్రద్ధగా సావధానంగా ఇందులో ఉన్నటువంటి తత్వాన్ని అవగాహన చేసుకుందాం. కామాదీతరత్ర తత్రచ ఆయతనాదిభ్య అనేటువంటిది 38వ సూత్రం. ఇందులో దీనికి విషయం ఏమిటి అంటే, మనం ఇంతకు ముందు ప్రాణముగా చేసేవాడు అంటే బతికించేవాడు, అపానమును అపానముగా చేసేటువంటి వాడు, అలాంటి గుణములు ఉన్నటువంటి బ్రహ్మను ఉపాసించాలి అని ఒక విద్యలో చెప్పారు. ఆకలి డప్పులు అతిక్రమించిన బ్రహ్మను ఉపాసించాలి అని ఇంకో విద్యను చెప్పారు. ఇలా రెండు విద్యల్లో వేరే వేరే ధర్మాలను, వేరే ధర్మిని విడిగా చెప్పినందువల్ల రెండు విద్యలు వేరా ఒకట అనేటువంటి సందేహం వస్తే దాన్ని తొలగించి ఈ రెండు ఒకే విద్యను అని నిరూపించారు. ఇక ఇప్పుడు ఇక్కడ ఈ అధికరణంలో అపహత ఆత్మ విజయో విముక్తి విశోకర అనే మనకు గుణాష్టకం అన్నాం, విని గుణాలు వాటితో పాటు బసిత్వ ఈశిత్వ ఇలాంటి భేదాలు ఒకదాంట్లో, గుణాష్టక ఒకదాంట్లో, ఇలా ధర్మ భేదాన్ని బట్టి ఇక్కడ కూడా విద్య ఒకటే విద్య వేరా అనేటువంటి సంశయం రావటం అనేది ఈ అధికరణానికి సంగతి. అంటే అంతరాధికరణం తరువాత కామాధికరణం ఎందుకు చెప్పాలి, దీనికి దానికి ఎంత సంగతి పొందిక ఉన్నది అనే విషయం. అక్కడ ధర్మభేదాన్ని బట్టి విద్యాభేదం శంకించారు, ఇక్కడ కూడా ధర్మభేదాన్ని బట్టి విద్యాభేదాన్ని శంకిస్తున్నారు. అందువల్ల దాని తర్వాత ఈ శిఖరణం చెప్పడం ఉచితమే అని భావం. ఇందులో మనకు సాంధ్యంలో అధైదం అస్మిన్ బ్రహ్మపురే దహనం పుండరీకం భీష్మ దహరే అస్మిన్ అంతర ఆకాశ తత్వేస్తవ్యం అని చెప్పారు మనకు. ఇక్కడ బ్రహ్మపురం అంటాం దహన పుండరీకం, మన హృదయంలో దహరాకాశం ఉంటుంది, ఆ దహనం అనేటువంటిది పుండరీక ఆకారంలో పద్మాకారంలో ఉంటుంది, అది పరమాత్మ యొక్క భవనం. అందులో అస్మిన్ అంతః ఆకాశ, అందులో లోపల ఉన్నటువంటి ఆకాశం, ఆ ఆకాశంలో ఏముందో దాన్ని ఉపాసించాలి, అంటే పరబ్రహ్మను ఉపాసించాలి అని అక్కడ చెప్పారు. ఇక వాయుదేయంలో సర్వాయమహానజ ఆత్మా యోయం విజ్ఞానమయ ప్రాణే హృదయేషు అంతర్హృదయ ఆకాశ తస్మిన్ శ్వేతే సర్వస్య వశీ సర్వస్యేచాన. ఇవి బృహదారణ్యకం, పైన చెప్పింది ఛాందోగ్యం. ఇందులో మహానుభావుడు జన్మాదులు లేనివాడు విజ్ఞానమయుడు ప్రాణములలో అంతర్హృదయగా హృదయాంతరంలో ఆకాశ రూపంలో చేరించి ఉన్నాడు, నివసించి ఉన్నాడు. అతను అందరినీ తన వశంలో ఉంచుకుంటాడు, అందరికీ తాను శాసకుడు ప్రభువు అని మనకు బృహదారణ్యకంలో ఆ విషయాన్ని చెప్పాడు. ఇప్పుడు ఈ రెండు వాక్యాలను మనం విన్న తరువాత మనకు సందేహం కలుగుతుంది. ఏమిటి అంటే,
అక్కడ చెప్పిన విద్య వేరు, ఇక్కడ చెప్పిన విద్య వేరా. బృహదారణ్యకంలో కానీ సాంధోజ్యంలో కానీ రెండు చోట్ల చెప్పిన విద్యలు వేరా ఒకటా? ఎందుకు అంటున్నారు అంటే మనకు భేదం కనపడుతుంది కాబట్టి. ఏం భేదం అంటే రూపభేదం. అక్కడ ఒక రూపం, ఇక్కడ ఒక రూపం కనపడుతుంది. ఎంత భేదం అంటే అపహత ఆత్మత్వాది గుణాలు తో కూడుకొని ఉన్నటువంటి ఆకాశం పరబ్రహ్మ సాంధోగ్యంలో ఉపాసించదగిన వాణిగా మనకు తెలుస్తున్నది. ఇక బృహదారణ్యకంలో ఆకాశంలో సేవించి ఉన్నటువంటి గ్రహించి ఉన్నటువంటి వసిత్వ ఈశిత్వాది గుణములు కల పరబ్రహ్మను ఉపాసించాలి అని తెలుస్తున్నది. అందువల్ల అక్కడ గుణాలు వేరు, ఇక్కడ గుణాలు వేరు. అక్కడ బ్రహ్మరూపం వేరు, ఇక్కడ బ్రహ్మరూపం వేరు. ఇలా చెప్తున్నాను కాబట్టి మరి విద్యాభేదం కావాలి కదా అనేటువంటి ఒక సందేహం. అలా ఇది ప్రాప్తే ప్రత్యక్షమే. ఇలాంటి సందేహం కలిగితే నేను చెప్తున్నాను వినండి అన్నాడు. నా భేద విద్యాభేదం లేదు, ఈ రెండు ఒకే విద్యను. కుత ఎందుకు అంటే రూప అభేద. మీరు ఏ రూప భేదం ఉందని చెప్పారో న్యాయంగా లేదు, అది రూపభేదం కాదు. రూపభేదం లేనందువల్ల ఒకటే విద్య. ఓ భేదం ఉంది కదా, కనపడుతుంది కదా, మరి మీరు లేదని ఎలా అంటున్నారు అంటే జాగ్రత్తగా వినండి. ఇతరత్ర తత్ర కామాదేవహి రూపం. సాంధోగ్యంలో కానీ బృహదారణ్యకంలో కానీ పరమాత్మ గుణాలు కామాదేవ సత్యకామ సత్య సంకల్ప ఇలాంటి గుణాలే అక్కడ ఇక్కడ చెప్పారు. కామాద్యేవ కామాద్యేవ కామం మొదలగాలి సత్యకామం అన్నారు. సత్యకామ సత్య సంకల్ప ఇలాంటి గుణములే అక్కడ ఇక్కడ రూపములు. మీకు వాయుసనేయంలో కూడా సాంధోగ్యంలో కూడా సత్యకామాది విశిష్ట సత్యకామాదులతో కూడుకో ఉన్నటువంటి బ్రహ్మే ఉపాసించదగినది. అంటే కుత ఎందుకలా అంటున్నారు అంటే ఏకత్ అవగమ్యతే. మనకు ఈ విషయం తెలుస్తున్నది ఇక్కడ చూస్తే ఆయతనాదిభ్య హృదయాయ హృదయాయతనత్వ సేతుత్వ విదరణత్వాదివి తావత్ ఉభయత్ర శైవ విద్యేతి ప్రతి విజ్ఞాయతే. పరమాత్మ యొక్క ఆయతనం అంటే నివాసం ఆధారం, ఆయన ఎక్కడెక్కడ ఉంటున్నాడు అనేటువంటి ఆ ఆయతనముల నివాసములను మనం పరిశీలిస్తే అందులో హృదయాయతనం అంటే హృదయమును ఆధారంగా చేసుకుని పరమాత్మ ఉంటున్నాడు. అలాగే ఆ పరమాత్మే సేతువు అంటే సంసారాన్ని దాటించేవాడు, మోక్షాన్ని చేర్చేవాడు, అలాగే వితరణం అన్ని ధరించేటువంటి వాడు, అన్ని పాపాలను తొలగించేటువంటి వాడు. ఈ గుణాలు అక్కడ ఇక్కడ రెండు చోట్ల చెప్పారు కాబట్టి ఇది ఒకటే విద్య కానీ రెండు విద్యలని అనటానికి వీలు లేదు. ఇక వసిత్వాది గుణములు వాసనేయంలో మనకు వినబడ్డాయి. సాంధోగ్యంలో అవహతమాత్మ అనేటువంటి గుణాష్టకం అక్కడ వినబడింది. సత్యసంకల్పత్వం ఇవి విశేషాలు. అక్కడ ఆ గుణాలు, ఇక్కడ ఈ గుణాలు, ఈ రెండు పరమాత్మ గుణాలే. వాటినే మనం
ఉపాసించాలి. కాబట్టి ఇవన్నీ కూడా సత్యసంకల్పత్వాదిగుణములతో కలిసి ఉండేవి. సత్యకామత్వాదులు, అబోధాత్మత్వాదులు అంతవరకు ఉండేటువంటి అన్ని గుణములు ఆ పరమాత్మ ఎందే ఉంటాయని మనకు తెలుస్తుంది. కాబట్టి ఇక్కడ రూపభేదం లేదు, ఇది ఒకే విధానము. అక్కడ రూపం నభిజ్యతే, అందువల్ల ఇక్కడ రూపభేదం అనేటువంటిది లేదు. అన్ని అవి పరమాత్మ గుణాలే, ఈ పరమాత్మ గుణాలే. ఒకటి చోట అపగతాత్మ విజయరహ విమృత్యువు అన్నారు, మరో చోట సర్వస్వచి సర్వస్వేచన అన్నారు. అవి ఆయన గుణాలే, ఇవి ఆయన గుణాలే, అందువల్ల రూపభేదం లేదు. ఇక సంయోగోపి పరం జ్యోతి ఉపసంపద్య శ్వేన రూపేణ అభినిష్పద్యతే, ఈ జీవుడు ఆ పరమాత్మను చేరి తన యొక్క సహజమైనటువంటి గుణాత్మకమైన రూపాన్ని పొందుతాడు అని చెప్పాడు చాందోగ్యంలో. అభయం వై బ్రహ్మ భవతి అని బ్రహ్మప్రాప్తి అనేటువంటిది లభిస్తుంది అని చెప్పాడు. ఫలం కూడా తేడా లేదు, ఉపాసించవలసింది ఆ బ్రహ్మనే, ఫలం కూడా అదే బ్రహ్మను కాబట్టి తేడా లేదు. ఇక ఆకాశ శబ్దం కూడా సాంద్రోగ్యంలో పరమాత్మ విషయంగానే చెప్పారు. తహర ఉత్తరేభ్య అనేటువంటి బ్రహ్మ సూత్రంతో మనకు ఆ విషయాన్ని నిర్ణయించారు. ఇక వాయుశరీయంలో ఆకాశంలో దృహించి ఉన్నటువంటి పరమాత్మ వసిత్వ ఈశిత్వాది గుణవిశిష్టుడు అని మనం వింటున్నాం. కాబట్టి అలాంటి పరమాత్మత్వే సతి ఆ మహానుభావుడు పరమాత్మ. సదాధారాది అభిజాయిన ఆ పరమాత్మకు ఆధారంగా సహరాకాశాన్ని మనం చెప్తున్నాం. అదే ఆకాశం. ఇలాంటి ఆకాశ శబ్దానికి సస్యాంతే సుషిరం సూక్ష్మం అని, ఆ హృదయంలో ఉన్న సుషిరం అంటే రంధ్రం అంటే ఆకాశం, దహనాకాశం అది హృదయాంతరంలో ఉన్నటువంటి సుజ శబ్దం వల్ల బోధించబడేటువంటి ఆకాశము, అందులో వేచేసి ఉన్నటువంటి పరమాత్మ అనే విషయం మనకు అక్కడ స్పష్టంగా తెలుస్తుంది. అత విద్యైక్యం. ఇలా మనం పరిశీలించిన ఒకటే విద్య, అలా చూసిన ఒకటే విద్య. అక్కడ అవే గుణాలు, ఇక్కడ అవే గుణాలు. పరమాత్మ యొక్క అనంతమైన కళ్యాణ గుణాలలో కొన్ని అక్కడ చెప్తాడు, కొన్ని ఇక్కడ చెప్తాడు, రెండు రెండు చోట్ల చెప్తాడు. అందువల్ల గుణాలు మారితే బ్రహ్మ వేరు కాదు. ఆ గుణాలు ఇక్కడ చెప్పుకోవచ్చు, ఈ గుణాలు అక్కడ చెప్పుకోవచ్చు. అందువల్ల రూపైక్యమే విద్యైక్యమే. అంటే ఇక్కడ మళ్ళీ ఆక్షేపిస్తున్నారు, అసస్యాత్ ఎదుత్తం బాధిసనేయకే. ఏమయ్యా మీరు అలా అంటున్నారు, అది కాదు. ఇప్పుడు వాయుసనీయంలో మనకు వసిత్వాది నిస్సహ సత్యకామత్వాది సద్భావ వదమ్మితే, ఇక్కడ వసిత్వ ఈశిత్వ ఈ గుణాలతో పాటు సత్యకామ సత్య సంకల్ప అనేటువంటి గుణాలు కూడా ఉన్నట్టు మనకు తెలుస్తున్నది అని చెప్పారే తన్నో ఉపద్యతే. అలా మీరు చెప్పిన మాట కుదరదు, వసిత్వాదీనమేవ తత్ర పరమార్థత సద్భావ అభావా. వాస్తవంగా అక్కడ పరమార్థముగా వసిత్వాదులు మాత్రమే చెప్పబడలేదు, అవి ఎక్కడ లేవు, దాని అభావం కూడా చెప్పారు. మనసైవ అనుద్రష్టవ్యం, ఆ పరమాత్మను పరమాత్మ గుణాలను
మనస్సుతోటే దర్శించాలి, దేహ నానా స్థితించను. ఇక్కడ భేదం అంటూ ఏమీ లేదు. మృత్యోస్త మృత్యుమాప్నోతి దేహ నానేవ పశ్చితి. ఇక్కడెవరు భేదాన్ని చూస్తారో అలాంటి వారు సంసారం నుండి మరో సంసారాన్ని పొందుతారు. ఏకదైవ అనుద్రష్టవ్యం ఏదో అప్రమేయం ధ్రువం. ఆ పరమాత్మను ఒకటిగానే చూడాలి. అతను ఏ ప్రమాణాలకు అందని వాడు ధ్రువుడు అని తెలుసుకోవాలి. ఇలా మనకు పరమాత్మ స్వరూపాన్ని చెప్పినటువంటి వాక్యంతో సైషేతి ఆత్మ అనే వాక్యంలో కూడా మనకు ఉపాసించవలసినటువంటి పరమాత్మ బ్రహ్మ నిర్విశేషంగా ఎలాంటి గుణములు లేనివాడు, ఏమీ చేశాడు లేనివాడు, ఏ భేదము లేనివాడు అనే విషయం మనకు ఈ వాక్యాల వల్ల బోధపడుతున్నది కదా. అయినప్పుడు గుణాలున్నట్టుగా ఎలా మీరు చెప్తారు? అత వసిత్వాదయోపి స్థూలత్వ అణుత్వం చేర్చా. ఎలాగైతే పరమాత్మ స్థూలత్వము అణుత్వము ఇలాంటి గుణాలు ఉన్నవాడు కాదు అని చెప్తామో, స్థూలత్వ అణుత్వాది గుణములను నిషేధించినట్టుగా వసిత్వ ఈజిత్వాది గుణాలను కూడా ఇక్కడ నిషేధించాలి. కాబట్టి సాంద్రోగ్యంలో కూడా సత్యకామత్వాదయ నా బ్రహ్మణ పారమార్థిక గుణ. అందువల్ల సత్యకామ సత్య సంకల్పత్వాది గుణాలు బ్రహ్మకు పారమార్థిక గుణాలు కావు అని చెప్తున్నారు. అందువల్ల అపారమార్థికమైనటువంటి గుణాలు కాబట్టి ఇలాంటి గుణాలను మోక్షార్థ ఉపాసనలో స్వీకరించకూడదు, వాటికి లోపం చెప్పుకోవాలి అని కూడా చెప్పారు. ఇలా మనకు ఒక ఆక్షేపం వస్తే తత్రాహ, ఇప్పుడు మళ్ళీ దానికి సమాధానం చెప్తున్నారు. ఆదరార్థ లోపహ అని అంటే బ్రహ్మగుణత్వేన ప్రమాణాంతర అప్రాప్తానాం గుణానాం ఏషాం సత్యకామత్వాదీనాం. జాగ్రత్తగా వినండి అంటున్నాడు. పరమాత్మ యొక్క గుణములుగా ఇతర ప్రమాణములతో తెలియనటువంటి గుణములను ఏవి? సత్యకామ సత్య సంకల్ప ఈ చెప్ప వచిత్వాలు ఉన్నాయే, ఇవి తత్తులియదంత సదన్వేష్టవ్యం. ఆ దహన ఆకాశం లోపల ఏమున్నవో దాన్ని ఉపాసన చేయాలి అని చెప్పారు. ఏష అపహత ఆత్మా విజర విముక్తి మనం చెప్పిన గుణాకారు ఇలా సర్వస్య వశి సర్వస్యాన ఏష సర్వేశ్వర ఏష భూతాధిపతి ఏష భూతపాల ఏష చేతు విజరణ ఏషాం లోకానాం అసంభేదాయ. ఇవన్నీ ఆయన గుణాలే కదా. అతనే సర్వేశ్వరుడు, అతనే భూతాధిపతి, అతనే సకల భూతములను పరిపాలించేవాడు, అతనే అన్నిటికీ సేతువు, అతనే అన్నిటినీ ధరించేవాడు, అతనే అన్నిటినీ భేదం చేసేవాడు. లోకములను కలపటానికి ఆయనే ఆధారము అనేటువంటి వాక్యాలు ఉన్నాయి. కాబట్టి ఈ రెండు శృతి వాక్యాలను మనం జాగ్రత్తగా కలుపుకొని అర్థం చెప్పుకుంటే ఇతర శృతి వాక్యాలలో కూడా మోక్షం కోసం చేసేటువంటి ఉపాసనలో ఉపాసించవలసినటువంటి బ్రహ్మ గుణాలను శృతి ఆదరంతో స్వీకరించింది, ఉపదేశించింది. పరమాత్మను ఈ గుణాలతో ఉపాసించాలి, పరమాత్మ యొక్క ఈ గుణాలను ఉపాసించాలి
అని ఆధారంగా పరబ్రహ్మ గుణాలను చెప్పింది. అందువల్ల ఏషాం అలోపహ, అక్కడెక్కడ ఈ గుణాలు లేవు అనటానికి వీలు లేదు. అపితో ఉపసంహార ఏవ కార్య, కాబట్టి తప్పకుండా ఈ గుణాలను మనం తీసుకోవాలి, స్వీకరించాలి. శాంతోద్యంలో మనకు తద్యైహ ఆత్మానం అణువిద్య వజంతేతాం సత్యాన్ కామాన్ తేషాం సర్వేషు లోకేషు కామచారో హోతి అని చెప్తున్నారు. నాకు ఆత్మను ఉపాసన చేసి బ్రహ్మ యొక్క ఉపాసన మనము అనుసంధానం చేసుకొని ఆ ఉపాసన పొందిన తరువాత క్రియమాణ ఆత్మానం చెప్తాడు. అక్కడ గుణవిహీతనస్య ఆధారం చేసి ఈ అష్టగుణాలు ఉన్నటువంటి పరమాత్మనే మనం ఉపాసించాలి అని ఆధారంగా చెప్పాడు. అలాంటి వాడు ఆత్మానం అనువిద్య ప్రజలు చేయటం సత్యాన్ని కావా, అలాంటి వాడు ఏ లోకాలంటే ఆ లోకాలకు వెళుతాడు. దేశం సర్వేజీలో దేశ కామచారో హోతి, అన్ని లోకాల్లో అతను సంచరిస్తాడు. అవేదన నింద క్రియమాణ గుణ విచిత్ర వేదరస్య ఆదరం దర్శయతి, గుణ విశిష్టముతో ఉన్న పరబ్రహ్మ ఉపాసన విషయంలోనే శృతి ఆదరాన్ని చూపింది. అంతేకాని అక్కడ అవేదనం కాని నిందాదులు కాని లేవు. అందువల్ల తథా వాయసనేయంలో కూడా మనకు సర్వస్వశి సర్వశీశాన, అన్నిటినీ తన వశంలో ఉంచుకున్నవాడు, అందరికీ అందరినీ శాసించేవాడు, సర్వేశ్వర యశ భూతాధిపతి, ఇతను సర్వేశ్వరుడు, ఇతను సకల భూతాధిపతి, ఇతను భూతపాలుడు అని పరమాత్మ గుణాలను మాటి మాటికి మళ్ళీ మళ్ళీ ఐశ్వర్యాలను ఉపదేశం చేస్తున్నారు. కాబట్టి శృతికి పరమాత్మ గుణముల యందు ఆధారమే ఉన్నదని తెలుస్తున్నది. అంతేకాని పరమాత్మ గుణాలకు లోపం శృతి ఎప్పుడూ చెప్పలేదు. ఒక ఇక్కడే కాదు, ఏవం అన్యత్రాపి మరో చోట కూడా. ఎందుకంటే అలా చెప్పదు శృతి, పరమాత్మ గుణ లోపాలను శృతి చెప్పదు. ఎందుకంటే శాస్త్రం అనేటువంటిది మాతాపితృ సహస్రేభ్య వత్సల తరం అంటారు, 1000 మంది తల్లిదండ్రుల కంటే ప్రేమ గలని శాస్త్రము కదా. మా పిల్లవాడు బాగుండాలి అంటే వాడికి ప్రియం జరగాలి, వాడికి నచ్చిన దాన్ని చేసుకొని అంటుంది తల్లి. కావలసింది చిరని నచ్చిన దాన్ని చేసుకొని, ధర్మం అధర్మం, న్యాయం అన్యాయం, శాస్త్రం అశాస్త్రం అవసరం లేదు తల్లికి. అయినా లడ్డు కావాలా తిను లడ్డు, బొంది కావాలా బొంది తిను, నిద్రపోతావా నిద్రపో అంది. వాడి మనస్సు దెబ్బతినకుండా ఉండాలి అని తల్లి కోరుతుంది, తండ్రి హితం కోరుతాడు. హితం అంటే వాడి కలబా ఉండాలి, ఈ శరీరంతో ఉన్నంత వరకు వాడు బాగున్నాడు. వాడు అనుకున్నవన్నీ కావాలి, వాడి మనస్సు దెబ్బతినకూడదు అంటాడు తండ్రి. ఇద్దరు ఏం కోరుతున్నట్టు పిల్లవాడికి, ఇదే సంసారంలో ఇంకా కొన్ని 100,000 జన్మలు పడి కొట్టుమిట్టాడు అని కోరుతున్నారు. వాడు ఏం కోరుకున్నా దొరకాలి, ఏమనుకున్నా దొరకాలి. వాడు చేస్తాన్ని చేయాలి అంటే ఏమైంది, శాస్త్రమేమైంది ధర్మమేమైంది, మరి అది తప్పితే తర్కం ఎట్లా,
మళ్ళీ అక్కడికి పోవాలి, మళ్ళీ ఇక్కడికి రావాలి, మళ్ళీ చేయాలి, మళ్ళీ పోవాలి. ఇలా జన్మ కోటి సహస్రాలను కావాలనే తల్లిదండ్రులు కోరుతున్నారు. అవునా? మరి అది ప్రేమేనా? అదే నా వాత్సల్యం. శరీరం ఉన్నది అంటే అన్ని బాధలు ఉంటాయి. నిజంగా మా పిల్లవాడు బాధలు లేకుండా ఉండాలి అంటే ఎవరికం శరీరం లేకుండా ఉండాలి అంటే పుట్టుక లేకుండా ఉండాలి. హాయిగా పరమాత్మతో కలిసి అమందానందాన్ని పొందాలి. అక్కడ ఏ బాధలు ఉండవు, ఏ ఆశలు లేవు, ఏ ఆశాభంగాలు లేవు, ఏ నిందలు లేవు, ద్వేషాలు లేవు, మాత్సర్యం లేదు, కలహాలు లేవు. సోచితే సర్వాన్ కామాన్ సహ బ్రహ్మణ విపస్థిత. హాయిగా పరమాత్మ యొక్క అనంతమైన కళ్యాణ గుణాలను అనుభవిస్తూ ఆనందంగా ఉంటారు. అది శాస్త్రం కోరుతుంది, వేదం కోరుతుంది. అలా ఉండాలి జీవుడు. పరమాత్మ యొక్క అనంత కళ్యాణ గుణాలను నిరంతరం అనుభవిస్తూ బ్రహ్మతో కలిసి ఉండాలి అని కోరేది శాస్త్రం. మా పిల్లవాడు ఈ లోకంలో మా కళ్ళ ముందరే చల్లగా ఉండాలి, వరంకునవన్నీ కావాలి, ఏం కోరితేది కావాలి, బాగా చదువుకోవాలి, మంచి ఉద్యోగం రావాలి, పెళ్లి కావాలి, పిల్లలు పుట్టాలి, పిల్లలంతా బాగుండాలి, వీళ్ళు బాగుండాలి, వాళ్ళు వీళ్ళు బాగుండాలి. కోరడానికి బాగానే ఉంటాయి, కానీ ఏం కోరుతున్నట్టు నువ్వు? ఎంత మంచి భార్య అయినా, ఎంత మంచి పిల్లలైనా, ఎంత మంచి బంధువులైనా, ఎంత మంచి మిత్రులైనా ఇప్పుడు ప్రియంగానే ఉంటారా? కలహాలు కార్పణ్యాలు ఉండవా? మరి మనస్సుకు బాధలు వేదనలు ఉండవా? అవి కావాలని కోరుకుంటుందా తల్లిదండ్రులు? అందుకే భగవద్రాముడు వారు చెప్తున్నారు, 1000 మంది తల్లిదండ్రుల కంటే ప్రేమ ఉన్నటువంటి శాస్త్రము ప్రకారకవత్ అంటే మోసగాడి అనే. ఎలాగైతే మోసగాడు లేనిపోనివన్నీ చెప్పి పక్కదారి పట్టిస్తాడో అలా శాస్త్రం చేయదు. ఎందుకు ఇంత ప్రేమ గలది? 1000 తరుగుల కంటే ప్రేమ ఉన్నటువంటి శాస్త్రము ఓ మోసగాని వలే అపారమార్థికమైనటువంటి వాటిని, తొలగించదగిన వాటిని, గుణాలను, ఇతర ప్రమాణాల వల్ల తెలియని వాటిని ఆదరంతో ఎప్పుడూ ఉపదేశించదు. అలా ఉపదేశించి సంసార చక్రంలో తిప్పుతూ, ఇదివరకే వాడు సంసార చక్రంలో చూచినటువంటి వాడిని, మోక్షం కోరాలనుకుంటున్నటువంటి వాడిని మళ్ళీ మళ్ళీ ఆ సంసార చక్రంలో శాస్త్రం తిప్పుతుందా? అజ్ఞానంతో ఇదివరకే వాడు సంసార చక్రంలో భ్రమిస్తున్నాడు. అలా భ్రమిస్తున్న వాడిని శాస్త్రం కూడా ఓ మోసగానేలాగా మరికొన్ని లేని గుణాలను ఎక్కడ చెప్పని వాటిని చెప్పి మోసగించి సంసారంలో శాస్త్రం ప్రవేశపెట్టేస్తుందా? అలా మనం ఒప్పుకున్నామా? అంటే కాదండి, చెప్పారు కదా, మేహనానాత్తి కించన ఇక్కడ చాలా అనేవి ఏమీ లేవు, భేదము లేదు, మృత్యోత్సవ మృత్యుమాప్నోతి ఇవన్నీ చెప్పారు కదా. అంటే దానికి అర్థం అది కాదు నాన్న, విను. శాస్త్రం ఏం చెప్తుందో విను. ఏకదైవ అనుద్రష్టవ్య, అనుద్రష్టవ్యం పరమాత్మను ఏకస్వరూపంగా చూడాలి అంటే అర్థమేమిటి? జగత్తు లేదు అని కాదు, పరమాత్మలో ఏ విశేషాలు లేవు అని అర్థం కాదు. సకల జగత్తు బ్రహ్మకార్యమే, బ్రహ్మ వల్ల సృష్టించబడిందే ఇది. ఈ జగత్తు మొత్తానికి పరమాత్మే ఆత్మ.
అందువల్ల జగత్తు మొత్తాన్ని ఒకే రూపంలో అంటే పరమాత్మ ఆత్మగా చూడాలి అని చెప్పారు. అబ్రహ్మాత్మకత్వైన బ్రహ్మాత్మకము కానిదంటూ ఏది లేదు. ఇదివరకు మీరు ఏవేవి ఉన్నాయని అనుకుంటున్నారో అలాంటి రాశిని బ్రహ్మాత్మకము కాని వాటిగా చాలా వాటి చూడటం తప్పు అనే విషయాన్ని శాస్త్రం చెప్పింది. కానీ నీవన్నట్టుగా బ్రహ్మ కంటే వేరే ఏమీ లేదు అని ఏ శాస్త్రము చెప్పలేదు అనే విషయం మేము ముందే చెప్పాము. సయేత నేతి నేతి ఆత్మ అనేటువంటి వాక్యంలో కూడా ఇతి అందోకండి. ఇతి అంతేమిటి? ప్రమాణాంతరములతో తీయబడినటువంటి ప్రపంచం యొక్క ఆకారాన్ని జాగ్రత్తగా పరామర్శించి బ్రహ్మ అలాంటి వాడు కాదు, అతను సర్వాత్మభూతుడు, భక్త ప్రపంచానికి ఆ బ్రహ్మే ఆత్మ, ప్రపంచ విలక్షణం పరబ్రహ్మ అనే శాస్త్రం చెప్పింది. తర్వాత ఆ విషయాన్ని ఉపాదించుకుంటూ వచ్చింది. అగ్రాహ్యహారకి ముఖ్యతే అతీర్యహారకి తీర్యతే, ఏది గ్రహించకూడదో దాన్ని మనం గ్రహించకూడదు, ఏది మనం దూరంగా తరిమేయకూడదో అలాంటి దాన్ని దూరంగా పంపించకూడదు, ఏది అసంగమో దాన్ని కలవకూడదు అంటే అందులో చేరకూడదు, వ్యథ పొందని దాని విషయంలో మనం వ్యథ పొందకూడదు, నాశము పొందని దానితో మనం నాశాన్ని పొందకూడదు అని చెప్పింది వేదం. అందువల్ల ప్రమాణాంతరములతో గ్రహించేటువంటి వేరే జాతీయమైనటువంటి వాటిని ప్రమాణాంతరముతో మనం అక్కడ గ్రహించము. ఏది విజాతీయము విచరణీయము అంటే భేదంగా చూసుకోవాలి, అవి వేరు ఇవి వేరు అనే భావంతో మనం చెప్పుకుంటున్నామే, అవి నవిశీన్యతే, అలా అవి తొలగిపోయేవి కావు అని చెప్పాడు లేదండి. ఉత్తరత్ర కూడా వీటినే అనుసంధానం చేయాలి. మనకు ఛాందోగ్యంలో కూడా నాస్తి జరయ ఏతజీర్యతే, జరతోటి ఇది జీర్ణమయ్యేటువంటిది కాదు. నా ఒకే నాస్య హన్యతే, ఒకతో ఇది చంపబడేది కాదు. ఏక సత్యం బ్రహ్మపురం, ఇది సత్యమైన బ్రహ్మపురము. అస్మిని కామ సమాహిత, ఈ పురమునందే పరమాత్మ అనంతమైన కళ్యాణ గుణాలతో ఉన్నాడు అని చెప్పింది సాంధోగ్యం. అందువల్ల సర్వ విజాతీయమైనటువంటి బ్రహ్మ యొక్క స్వరూపాన్ని బ్రహ్మ అనేది కంటే విలక్షణుడు, అతని కళ్యాణ గుణాలు ఇవి అని ప్రతిపాదించి తస్మిన్ సత్యకామత్వాదయ విహీయంతే, ఆ బ్రహ్మ ఎందు సత్యకామత్వాది గుణాలు ఉన్నవని విధిస్తున్నారు. కాబట్టి గుణాలు లేవని ఎక్కడన్నారు? బ్రహ్మ నిర్విశేషము అని ఎక్కడన్నారు? బ్రహ్మాత్మకము కానిది లేదన్నారు. బ్రహ్మ కంటే వేరే ఇంకోటి లేదని చెప్పలేదు. జగత్తు ఉంది, జీవుడు ఉన్నాడు, బ్రహ్మ ఉన్నాడు, కానీ జగత్తు జీవుడు కూడా బ్రహ్మ యొక్క శరీరాలే, దానికి బ్రహ్మే ఆత్మ. బ్రహ్మ ఆత్మగా లేనిదంటూ ఏమీ లేదు అని నిషేధించారే కానీ బ్రహ్మలో గుణాలను నిషేధించినటువంటి శృతివాక్యాలు ఏమీ లేవు అంటే చెప్తున్నాడు. నన్ను ఏవమపి తద్యై ఆత్మానం అనువిద్య భజంతి ఏతాం సత్యకామాన్ పరమాత్మను ఉపాసన చేసి
పైపై లోకాలకు వెళ్ళేటువంటి వారు సత్యాంగకామ ఆ సత్యకామ రూపాలను తీసుకొని అలాంటి వారు ఆయా లోకములలో కామచార అనుకున్నట్టుగా సంచరించగలరు. వారు పితృలోకానికి వెళ్ళాలి అంటే అక్కడికే వెళుతారు. ఈ లోకం కావాలంటే ఆ లోకానికి వెళుతారు. సత్యకామాది గుణవిశిష్టమేదనస్య సత్యకామ గుణాలతో ఉన్న పరమాత్మ యొక్క ఉపాసన సాంసారిక ఫల సంబంధ శ్రవణ అలాంటి వారికి సాంసారిక ఫల సంబంధంగా అక్కడ చెప్పారు కాబట్టి ముక్షో బ్రహ్మ ప్రేత్సో నా సగుణం బ్రహ్మ ఉపాస్యం. అవన్నీ సాంసారిక ఫలాలే కదా. ఏ లోకం కావాలంటే ఆ లోకం వెళతారు, పితృలోకం అంటే పితృలోకం వెళతారు, గంధర్వం అంటే గంధర్వలోకం వెళతారు. అవంతా సంసారమే. అంటే సంసారాన్ని పొందే వాళ్ళే బ్రహ్మోపాసన చెయ్యారా, మోక్షం పొందేవారు బ్రహ్మోపాసన చేయవద్దా? ఈ గుణోపాసన వల్ల వారికి మోక్షం రాదా అనేటువంటి అనుమానం కలుగుతుంది. నా సగుణం బ్రహ్మ ఉపాస్యం, అందువల్ల మోక్షం కోరేవారు సగుణ బ్రహ్మ ఉపాసన చేయకూడదు. పర విద్యా పరం కూడా పరంజ్యోతి సంపద్య ఆ పరమాత్మను పొంది తన యథార్థ రూపంతో ఆవిష్కరించబడి ఉంటారు. ఇది ఇదమేవా అత సత్యకామత్వాది గుణాలు బ్రహ్మను పొందేవారు ఉపాసించవలసిన అవసరం లేదు అనే మాట తెలుస్తుంది కదా. పితృలోకం పోవాలనుకుంటే పోతారు, బ్రహ్మోపాసన చేస్తే ఏ లోకం అనుకుంటే ఆ లోకం అంతరిస్తారు, అక్కడ అన్ని భోగాలు అనుభవిస్తారు అని చెప్పింది. అందువల్ల సంసారమే కదా, మరి పితృలోకం అన్నా గంధర్వలోకం అన్నా యక్షలోకం అన్నా ఇదంతా సంసారమే. అందువల్ల సంసారాన్ని కోరే వారే సగుణ బ్రహ్మోపాసన చేయాలి, మోక్షం కోరే వారు సగుణ బ్రహ్మ ఉపాసన చేయకూడదు అనే మాట మనకు తెలుస్తుంది కదా. అంటే అత ఉత్తరం పఠతి, ఇప్పుడు సమాధానం చెప్తున్నారు. ఉపస్థితి అతస్తద్వచన అని సూత్రం. ఉపస్థితి అంటే ఉపస్థానం అంటే చేరుట, అంటే బ్రహ్మ ఉపసంపత్తి, బ్రహ్మను చేరుట. ఉపస్థితి బ్రహ్మోపసంపన్ని అంటే బ్రహ్మ సంబంధం మనకు చేరినప్పుడు, బ్రహ్మను మనం చేరినప్పుడు సర్వబంధ విముక్తి, అన్ని బంధములు తొలగిపోతాయి. పరబ్రహ్మను చేరితే అప్పటిదాకా మనకున్న అన్ని బంధాలు తొలగిపోతాయి, పోయి మన యొక్క యథార్థ ఆత్మస్వరూపాన్ని సాక్షాత్కరింపచేసుకొని ప్రత్యేగాత్మ విషయంలో అతయే ఉపసంపత్తేనే వాడేదో ఇలా ఇవన్నీ చేరినందువల్లనే మనకు సర్వేటిలోకి కామచార ఆత్మ యొక్క యథార్థ స్వరూపాన్ని పొందినవాడు కాబట్టి వాడు ఎక్కడంటే అక్కడికి ఎలా అంటే అలా అనుకున్న రీతిలో అన్ని లోకాలను సంచరిస్తాడని చెప్తున్నాడు. అంతేకాని సంసారాన్ని పొందుతాలని చెప్పలేదే. అది కాక పరంజ్యోతి సంపద్య ఆ పరబ్రహ్మను పొంది స్వేల రూపేణ అభినిష్పద్యతి తన యొక్క యథార్థ రూపంతో అతను ఏర్పడి ఉంటాడు సౌత్తమ పురుష. అలాంటి వాడు ఉత్తమ పురుషుడు ప్రదర్శన పదియేటి జాగ్రత్త అక్కడ వాడు సంచరిస్తాడు, ఆడుతాడు, పాడుతాడు, తింటాడు, గమిస్తాడు, స్త్రీలతో కానీ ఇతర కోరికలతో కానీ వాహనాలతో కానీ బంధువులతో కానీ ఎవరనుకుంటే వారితో కలిసి హాయిగా వివరిస్తాడు.
లోప జనము స్మరతి. కర్మను కర్మ సంబంధాన్ని ఈ శరీరాన్ని ఈ సంసారాన్ని దేన్ని స్మరించడు. ఇదం శరీరం స్వరాద్భవతి, అతను స్వరంతుడవుతాడు, తనకు తాను ప్రకాశిస్తూ ఉంటాడు. తస్య సర్వలోకేషు సర్వేషు లోకేషు కామచార, అలాంటి వాడు అన్ని లోకాలలో అనుకున్న రీతిగా సంచరిస్తాడు అని చెప్పారు తప్ప సంసారంలో ఉంటారని చెప్పలేదే. బ్రహ్మరూపంలో బ్రహ్మరూపాత్మలో ఆత్మయార్థ స్వరూపాన్ని పొందినప్పుడు యథార్థమైనటువంటి ఆత్మస్వరూపం ఆవిర్భవిస్తే ఎక్కడంటే అక్కడికి వెళ్తాడు, ఏమంటే అది చేస్తాడు. కానీ ఆత్మ యథార్థ జ్ఞానం కలిగిన తర్వాత మరెక్కడికో వెళ్ళాలని అనుకోడు, పరమాత్మే కావాలనుకుంటాడు. కాబట్టి ఇలా నాలుగో ఈ పాదంలో ఈ విషయం నాలుగవ పాదంలో ఇంకా నిపుణంగా ఉపాదిస్తాము, అక్కడ స్పష్టంగా తెలుసుకోండి. అందువల్ల సర్వేషు లోకేషు కామచారస్య ముక్తోపభోగ్య ఉపఫలత్వం. కామచారం అనేటువంటిది అంటే యథేచ్ఛగా సంచరించడం అనేటువంటిది ముక్తునికి ఉపరంగా చెప్పారు, అది భోగ్యముగా చెప్పారు తప్ప సంసారంలో ఉంటాడని చెప్పలేదు. అందువల్ల ముముక్షోహో సత్యకామత్వాదయ గుణ ఉపసంహార్య. అందువల్ల మోక్షం కోరేవాడు పరబ్రహ్మ యొక్క సత్యకామ సత్యసంకల్పాది గుణములను స్వీకరించాలి, వాటినే ఉపాసించాలి. అలా ఉపాసిస్తే అలాంటి వాడు తన స్వరూప స్వస్వరూపాన్ని పొంది అనుకున్న చోటికి వెళ్తాడు, అనుకున్న పనులు చేస్తాడు. ఇంకా అప్పుడు ఏమనుకుంటాడు, తన బ్రహ్మే కావాలనుకుంటాడు. అందువల్ల గుణోపాసన చెయ్యకూడదు అని అర్థం కాదు, సగుణ బ్రహ్మని ఉపాసన చేయాలి అనే విషయం అది కదా తెలుస్తూ ఉన్నది. ఇలా మనం కామాది అధికరణం అనేటువంటి దాన్ని ఈరోజు సుసంపన్నం చేసుకున్నాం. శేషోవా సైన్యనాథోవా శ్రీపతిర్వేతి సాత్వికై వితర్క్యాయ మహాప్రాజ్ఞై భాష్యకారాయ మంగళం తులామూలావతీర్ణాయ తోషితాచిరసూరయే సౌమ్యజామాతృమునయే శేషాంశాయాస్తు మంగళం మంగళాశాసనపరై మదాచార్య పురోగమై సర్వైశ్చ పూర్వైరాచార్యై సత్కృతాయాస్తు మంగళం కన్యాభరణి సంజాతం వాధూలకులభూషణం శ్రీరంగార్య గురో పుత్రం శఠగోపమహం భజే అస్మతు గురుభ్యో నమః. జై శ్రీమన్నారాయణ.